গাইজ, হাবিরে কইছলাম যে কিতা গুলা মাছ খাইতাম, মানে টেংরা মাছ। তাইন আনছইন দেখইন বড় টেংরা, আইড় মাছ আনছইন তিনটা। এখানো মনে হয় 2000 টেকা নিছে গিয়া তিনোটায়। ওলা আর কি, দাম আছে ইতা মাছের। সেম তো গুলা মাছেও, ঠিক না নি? ইটা বড় আর ইটা ছোট, সেম তিন কাটা স্টাইল, টেস্টও। ইটা আর কি বড়, আর এগুলা ছোট। By the way, এগুলা কিন্তু খুব মজার মাছ। এগুলা যখনই রান্ধি আমি আমার শ্বশুররে খুব বেশি মিস করি, তাইন খুব বেশি ভালা পাইতা আইড় মাছ, এরপরে লাইয়া মাছ। তা আমরার নবীগঞ্জর ভাষায় লাইয়া মাছরে কইতা নইনা, নইনা। আমার আম্মারে জিগাইছলাম যে, "ই মাছরে কিতা কও?" তাইন কইছইন নইনা। By the way, আজকে কিতা রান্ধরাম দুপুরে? ও দেখউক্কা, পাতাকপি, পাতাকপির তলে কিন্তু প্রচুর মাংস আছে, সো ইটা পরে দেখাইরাম। আর ও পাতাকপির মাঝে আমার হাইব্বে কইছলা, এরে ও কখটা টমেটো দিতাম। তো কখটা টমেটো দিলে একটু টেঙ্গা টেঙ্গা লাগবো আর কি, মাংসও আছে এর তলে। উপরে দি দিছলাম পাতাকপি যাতে মজি যায়গি আর কি। মাংস একটু কষাইয়া এরপরে পাতাকপি দিছলাম। এর মাঝে বড়ই আনছইন আমার লাগি। আমার ফুয়াইন্তেও খায় বড়ই, আর তাইন নিজেও পাগল ই বড়ইর লাগি। By the way, ইতা বড়ই আমার বেশ ভালা লাগে না, টেঙ্গা বড়ই ভালা লাগে। তবে ই বড়ইটা একটু মজা আছে, টেঙ্গাও আবার মিঠাও, মানে দুইওটার কম্বিনেশনে আর কি। সো আমি বড়ই অলরেডি মুখো আছে, বড়ই ভিজাইয়া খাইরাম, তারা অলরেডি খাইয়া নামাজো গেছইন গি, আমি খাইরাম আর ওই যে রানরাম। আর কিতা করমু? সকালে খাইছলাম আজকে কিতা? বিন্নি চালের পোলাও, চিকেন দিয়া। By the way, ইতার কিন্তু রেসিপি অয় আলাদা আলাদা। আপনারা চাইলে কিন্তু আর যে kitchen BD recipes, আমার রেসিপির চ্যানেলো অ্যাড অইতে পারইন, ইউটিউবও plus Facebook page. JR blogs কিন্তু আলাদা। ওই যে ইটা দেখবা, চেরি টমেটো, এরপরে ওই যে বড়ই, ইটা যাইবো জেআর ব্লগসও। কিচেনও নানি, আমি হাবি জাবি দিয়া বড়াই না, কিচেনের ভিডিওই থাকে। আর ব্লগের মাঝে তো লেরা বেড়া, সেরা বেড়া একটা অবস্থা, সব কিছু শেয়ার করি, ভালা লাগে, খুব বেশি ভালা লাগে। আর ও দেখউক্কা মাছ, অনেক বড় বড়, অনেক নিচে ফালাইল নানি বেসিনো, এর লাগি লাগের আকারে ছোট। যাই হোক, একটা লাড়া দিলেই তরকারি, দেখি কিতা অবস্থা। অখন অইছে গিয়া তরকারিতে একটু লাড়া দিমু, তার আগে আমি কিতা করি, টমেটো পুট করিলাই। ও দেখো, টমেটো দিলাইছি, আস্তা আস্তা দিলাম, কারণ অইছে গিয়া ইটা অ্যাকচুয়ালি ময়লা নায়, তাও একটু ইয়ে করিয়া দিলে খাল থাকে না নি, ওলা। তাইন কইছইন আস্তা দিলাইও। তো আস্তা আমি তাইন না কইলেও কিন্তু আস্তা দিলাম অনে, কারণ অইছে গিয়া, ইয়ো, ইটা টমেটো এমনে গলি যিবোগি। অখন আরেকটা লাইট জ্বালাইছি, মনে মনে কই আগে কেনে লাইটটা জ্বালাইলাম না রে, তে তো আরেকটু আলোকিত অইলো নে। ওই দেখউক্কা, ছোটো ছোটো টমেটো টেঙ্গা আছে। আমি টেস্ট করছি, আমি আস্তা একটা টমেটো খাইছি। আমি কিন্তু কাঁচা সবজি খাইতে বেশ ভালা পাই, অনেক বেশি ভালা পাই। তো যাই হোক, ফাইনালি একটা লাড়া চাড়া অই যাক দেখি। দেখি তো না। ইয়া, পুড়ি গেছে কি না ইটা? না। ইয়েস। নিচেদি কিন্তু ওই যে, ওই দেখউক্কা চিকেন। সো এখন আর ইখানো কিন্তু পানি দিতাম নায়, বাসা বাসা লসলসা রাখমু। সো একটু ভালা কইরা লাড়াই দিয়া দেখাই আর না। ও দেখউক্কা, মোটামুটি লাড়া দিলাইছি। By the way, তরকারিত নানি খুব বেশি একটা মশলা দেই না, যেহেতু আমার বাচ্চারা বাঁধাকপি মানে পাতাকপি খাইতে খুব বেশি লাইক করে, that's why out মশলা টশলা কম দেই। কেন কাঁচামরিচ কটা দিছি, আমার হাতে স্পেশাল গরম মশলা আছে 1 টেবিল চামচ পরিমাণ, আর একটু হলুদের গুঁড়া, that's it, আর কিচ্ছু নাই। এমনিতেই ফ্লেভারে সবের খবর অই যারগি, ওলা আর কি একটা অবস্থা। শেষ, ঢাকনা দিয়া ঢাইক্কা রাখি দিমু। আজকে কে কিতা খাইলা কমেন্টস করিয়া জানাইবা। আবার তো কেউ কেউ মনে মনে ভাবরা, "ও খুলতা জানানি লাগেনি?" জি অয়, আমার ভালা লাগে, আপনার ভালা লাগে, আপনারা কমেন্টস করিয়া জানাইবা আজকে কিতা দি খাইছইন। আমি ওখটা দি খাইমু, প্লাস চিকেনের ভর্তা করমু। ও দেখউক্কা, chicken already ready আছে, ভর্তা বানাইয়া খাইমু। পিয়াইজ বিরান করিয়া, মরিচ বিরান করিয়া, ইগুন আমার, আর কেউরির নায়, আমার হাব্বির। জিয়ান জিশানে খাইলে খাইতো পারে, নাও খাইতো পারে। তারা খাইবো ও বাঁধাকপি আর চিকেন দিয়া। আল্লাহ হাফেজ।